กิ๋นลาบกิ๋นซ้าพ่องกะครับเนาะ เมื่อใดก็กิ๋นกับน้ำพริกอยู่หั้นนะเนาะ มันจุดปอจะดีลืมอย่างก๋านใจ๊มีดใจ๊มวยนะ กำกับซาจี้กับพริกอยู่หั้นเนาะ วันนี้ซาจิ๊นควายมาเหมาะแหมสักกำสักคาบครับเนาะ นี่ ผ่อจิ๊นตี้ผมได้มาแหมกำก่อน อ้อ มาตึงสดเหมาะเถาะ ก่อนอื่นเลยนะ เฮาก็จะเอาจิ๊นเนี่ยซอยหื้อมันเป๋นแผ่นเป๋นตี๋นจะเนี่ยนี่ กำนั้นกั๋นว่าซอยจิ๊นซอยหยังเสร็จเรียบร้อยนะ กำนี้ก็จะไปตั้งหม้อขางเอาเคียงในเนาะ เคียงในลงไปต้มไปลวกได้เลย คนใดจะใส่เคียงในสดก็ได้ บ่ว่ากั๋น ได้เหมือนกั๋น แต่ว่าซาจิ๊นของเฮานี่ผมขอเป๋นเคียงในลวกครับเนาะ ทีแรกก็ว่าจะใส่เคียงในดิบเคียงในสดนะ ยามเขาก็จะว่า เออ บ้านี่กิ๋นเคียงในสดหาเหมาะเนาะ เป๋นผีสือก้าเนาะ แต่กะ วันนี้เฮาก็จะขอลวกเคียงในแหมสักหน้อย ไป มาเริ่มโซะซาสูนซากั๋นดีกว่า อันตี้เขียวๆ ตี้ผมเทลงไปนั่นก็คือเพี้ยอ่อนครับเนาะ แล้วก็จะใส่เกลือ ชูรส แล้วก็ดีงัวสด แล้วก็หลังจากนั้นก็เหมือนเดิมเนาะ พริกลาบโอเป้ ตวยก้นไปสักสองจ๊อน กำนั้นก็คนส่วนผสมทุกอย่างหื้อมันเข้ากั๋นดีๆ แล้วก็จะเอาจิ๊นเนาะ จิ๊นตี้เฮาเตรียมไว้ซอยไว้ใส่ลงไป กำนั้นก็จะค่อยๆ คนทุกอย่างหื้อมันเข้ากั๋นดีๆ แล้วก็จะใส่เลือดครับเนาะ เลือดควายสดนะ ใส่ลงไปเลยสักนึ่งถุงน้อยๆ อะนะ แล้วก็จะไปลืมเคียงในครัวในตี้เฮาเตรียมไว้ซอยไว้นะ ใส่ลงไปแหม สุดท้ายของตี้จะใส่ก็จะเป๋นผักเป๋นไม้ ก็จะมีผักป้อม ต้นหอม จะไคร้ซอย หอมแดง หอมบัวซอย แล้วก็จะเป๋นใบบ่ากิ่วหั่นฝอยครับเนาะ หลังจากนั้นก็คนสูนกั๋น โซะสูนกั๋นหื้อมันเข้ากั๋นดีๆ แหมกะตะอานะ เสร็จเรียบร้อยละ ซาของเฮานี่ บ้า ตะๆ ซาจิ๊นควาย ลืมบอกไปครับเนาะ ตะกี้ผมลักเอาหยังอะ ลักเอาตับสดละไว้นี่แหมหน้อย เอาไว้แอม เอาไว้กิ๋นกับจะนี่ก่อน มันตึงอย่างเหมาะ บอกเลย แล้วก็ผักกับนี่แหมอย่างนี่จะไปลืมนี่ ยอดเพี้ยฟานนี่ กับมะลิ้นไหม้ดองน้ำป๋านี่นะ ตะ จู้มันกำแล้วสองอย่างนี่นะ แต่ว่าอันนี้แต่บ่ใจ้จู้มันละ นี่แต่เมียหลวงนี่นะ มา สักโบกสะเลผมเนาะ ฝนตกพร้อมแลงนี่ บรรยากาศมันตึงเป๋นใจ๋